请注意，只应偏含粗俗用语，不适宜儿童及易打眼症人士观看。此影片绝非广告，自费嘅屌你！话说呢两个月华嘟嘟做嘢好忙，虽然唔系全部红日都有我哋份，但系四月都叫做好好彩放咗少少假。通常我放假都系做太极，唔系好煮饭，所以今个月就冇几多餐好分享啦。上个月尾整完蓝莓松饼，呢、这个月头就继续研究啦。除咗试下点整好食啲，洗少啲嘢都系其中一个目标嚟。我连滴啲蛋糕渣喺个舞蹈都试捻埋。结论就是一定要提大家不要这样做，因为洗起来真的扑街很多的。第二天又再整多次，因为好像很多人都不喜欢肉桂粉，这次就试试不加好不好吃。虽然华嘟嘟说这样吃两次蛋糕都挺好味，不过我自己都是喜欢有肉桂粉的版本多一些。拍片这天就整了有肉桂粉的版本，蓝莓松饼马拉松终于可以告一段落了。虽然我觉得很好味，但连续吃这么多天真的有点厌。这晚就煮了黑人炒蛋，今次加了啲生粉水炒，炒出嚟啲蛋滑得嚟都冇咁水哚哚。另外嗰碟系香港 XO 酱炒椰菜，啲人话啲放工冇打俾我，搞到我都唔捻知要咁滞煲饭，迟咗大半个钟先开饭，真系激捻死我啦！第二日摊快想整糖醋排骨，因为雪柜冇排骨得包腩肉粒，所以就变捻咗糖醋腩肉啦。包腩肉仲要系连皮嘅，本身都惊啲猪皮煮出嚟会好硬，点知食落淋得嚟仲晓弹，咁都几好味噶。朝早煮落煲腩肉，夜晚开饭用翻同一只煲嚟烚几条菜就得啦。不过因为煲腩肉太重口味，所以啲菜加几滴麻油就算啦。唔系因为我偷懒，所以整厨师肠，条肠系华嘟嘟要求嘅，煎得肠又冇理由唔煎妈妈蛋嘅啫。肠蛋饭对我嚟讲已经好满足，碟鱼香茄子都系搭牌噶咋。我仲要未买豆瓣酱，所以落咗 XO 酱嚟整。乱咁沟之下，虽然都几好食，不过都系碾唔过只煎蛋啫。因为拍片买咗几只好食嘅日本番茄，呢餐就用嚟整咗番茄意粉，每人仲有一嚿煎得好靓嘅三文鱼添。上片用埋烚意粉嗰煲水嚟烚西兰花，煎鱼之前轻轻滚啲蒜蓉同芝士粉炒过，呢餐又系一只煲就搞掂晒啦。之前拍蓝莓松饼买多咗盒蓝莓，呢日就谂住用埋佢，所以夜妈妈整咗对英式松饼出嚟，费事逐个吸，所以成饼切开一个个就算啦。唔知系咪我更改咗个食谱，定系一次过整得太多嘅关系，今次整出嚟真系几捻难食，扑街啦！仲等我整咗咁捻大兜添。啲人话嘟嘟好夜翻嗌肚饿，所以煮咗兜面过去。唔好睇佢呢下呢下，以为系公仔面嚟，其实佢系香港制造嘅芦荟面。虽然冇咗公仔面唔健康嗰种充满罪恶感嘅味道，但系爽弹嘅口感真系比一般健康面过瘾好多。真心推介大家可以买嚟试下。呢晚就食自己，好勤力咁煮咗个拌面同肠仔，因为唔记得食饭好卵肚饿，所以煎咗孖蛋嚟叹下。好彩个拌面细细个咁，食得晒唔使做大嘥鬼啫。之前试番茄仲剩翻几只喺度，为咗用埋佢，呢日就整咗粒番茄炒蛋。唔捞埋佢，其实都几靓噶。隔篱仲有两块自己拆肉嘅鸡扒，唔知整乜好，求其整土匪味就算，唔使拉骨，啖啖肉，滑嘟嘟就最开心啦。嗰晚自己一个人开饭又唔想食面，所以叮咗个即食白饭同一条肠，煎咗只蛋咁就一餐啦。唔好以为好惨，其实我成今日都同滑嘟嘟讲，呢、这个世界上只要有白饭同埋蛋，我就生存到，其他嘢都系浮云嚟嘅啫。嗰日拍片整咗两样嘢，一碟豆腐同埋一碟茄子。拍完片烂融融咁上台，赶住开饭，求其煮咗两个一丁就算，好彩切咗好捻多西，就算吃食都好满足啊！成日喺街食到啲唔好食嘅肉燥饭都好唔开心，之后翻屋企就自己整啦。呢日整咗煲快板肉燥，入边加咗少少腐乳，出嚟真系好食咗。另外嗰碟系蒸秋葵，顺便用埋只剩翻少少嘅麻酱，因为煲肉燥煮多咗，第二日仲可以独食多餐添。呢日好勤力，拆咗几只咸蛋嚟整咸蛋苦瓜。虽然好好食，但系唔可以成日煮，又油又咸，真系命都短几年啦。另外焗咗啲三文鱼腩条，之前试过焗得耐得滞，食落脆过头，今次就唔敢焗咁耐。虽然唔系好上色，不过食落阵皮都系脆嘅，啲肉仲好香添。因为买咗啲番茄喺度，又唔想整番茄炒蛋，呢日就拎嚟整肉丸啦。乱咁猜咗几十粒肉丸拎去焗熟佢，多咗嗰啲仲可以冰咗去下次先食。整咗个番茄汁之后合体，等华嘟嘟放工翻嚟焗翻热佢，撒多碟生菜同意粉就开餐啦。华嘟嘟话啲肉丸好味，不过唔够结实，睇嚟下次都要勤力啲，达多两嘢啦。又嚟唔知点埋尾发啱风嘅时候，其实我已经望谂住呢份稿个尾半个钟都埋唔捻到，睇嚟我都系去瞓下先好啲啦。但系写完呢份，我仲有两份稿未写，究竟我今晚又要洗碗洗到几多点呢？真系谂起都开心啊！